హైదరాబాద్లో వరదలకు అతలాకుతలమైనటువంటి జనాలకి మేము సహాయం అందిస్తామని చెప్పి ముందరకు వచ్చినటువంటి తెరాస ప్రభుత్వం ఇవాళ ఆ సహాయాల్లో కూడా ఏదైతే వరద సహాయం చేస్తున్నామో అందులో కూడా చేతివాటం ప్రదర్శిస్తుంది అనడానికి ఇక్కడ నా వెనక ఉన్నటువంటి వాళ్ళే సాక్ష్యం. నేను ఇప్పుడున్నది ఉప్పుగూడ తుంబండ కందికల్ గేట్ దగ్గర ఉన్నాము. ఇక్కడ ఉన్నటువంటి పలు కాలనీలో ఇప్పటివరకే మేము గత 2.5 గంటల నుంచి తిరుగుతున్నాము. వాళ్ళు చెప్పేది ఏంటి అని అంటే 100 మందికి ఒక 20 నుంచి 30 మందికి మాత్రమే సహాయం అందుతున్నది. అందులో కూడా 10,000 ఇవ్వాల్సిన చోట సిగ్నేచర్లు 10,000 ఇస్తున్నామని పెట్టుకుంటా వాళ్ళు ఇచ్చేది మాత్రం 6,000, 7,000, 8,000, 9,000, 9,500 అంటే చేతికి ఎంత వస్తే అంత. బేసికల్గా ఒక కట్టలంచి ఎంత వాళ్ళు గుంజుకోగలిగితే గుంజుకొని మిగతా పైసలు వీళ్ళ కంట చెప్తున్నారు. ఒకవేళ ఏంది ఇందులో తక్కువ ఉన్నాయని అడిగితే తీసుకుంటే తీసుకో లేకపోతే లేదు అని చెప్పి విసుక్కుంటున్నారు. అంటే ఒక్క విషయం ఏంటిది అని అంటే ఈ పైసలు ఏవైతే సర్కారు ఇవాళ రోజున ఇస్తున్నదో అవి సర్కారు పైసలా లేకపోతే ప్రజల పైసలా లేకపోతే వాళ్ళ జేబులోకి వెళ్ళి ఇస్తున్నటువంటి పైసలా? దీనికి ప్రభుత్వం అయితే ఖచ్చితంగా ఆన్సర్ చెప్పాలి. ఇంకొక విషయం ఏంటిది అని అంటే ఇక్కడ ఉన్నటువంటి ఈ ప్రజలకు ఇచ్చేటప్పుడు ఎక్కడైనా సరే వరద సహాయం అట్లాంటివి ఏదైనా ఫ్లడ్ రిలీఫ్ కానీ ఏదైనా ఇచ్చేటప్పుడు రెవెన్యూ అధికారులు లోకల్లో ఉన్నటువంటి యంత్రాంగం వచ్చి ఇవ్వాలి కానీ లోకల్గా ఉన్నటువంటి నాయకులు అధికార పార్టీకి చెందినటువంటి నాయకులు వాళ్ళ ఏమంటారు అని అంటే వెనుకుండేటోళ్ళు వాళ్ళు వచ్చిస్తే వాళ్ళకి వాళ్ళు ఇచ్చుకుంటున్నారు తప్పించి నిజంగా ఎవరింట్లో అయితే నీళ్ళు వచ్చినాయో నిజంగా ఎవరైతే ఈ గత వారం రోజుల నుంచి తిండి తిప్పలు లేకుండా రోడ్ల మీద కూర్చున్నారో నిజంగా ఎవరింట్లో అయితే కరెంటు లేదో నిజంగా ఎవరింట్లో అయితే బియ్యం బస్తాలు పాడైపోయినాయో నిజంగా ఎవరింట్లలో అయితే అసలు పిల్లల్ని పెట్టుకొని మనం ఎట్లుంటాం రా నాయన అనుకొని వాళ్ళు గత వారం రోజుల నుంచి ఇబ్బందులు పడుతున్నారో వాళ్ళెవరికీ కూడా సహాయం అందినటువంటి దాఖలాలు కనిపిస్తలేవు. మనం కనుక ఇందాక చూస్తే ఇంకా కొంచెం డౌన్లోకి పోతే కృష్ణారెడ్డి నగర్లో వారం రోజుల నుంచి తిండి తిప్పలు లేకుండా ఉన్నారు వాళ్ళు. నిన్న రాత్రి ఎవరో ఇట్లా ఎవరి మాటనో వస్తే నిన్న రాత్రి ఎవరో వచ్చి స్వచ్ఛంద సేవా సంస్థ వాళ్ళకి బియ్యం కొన్ని ఇచ్చినటువంటి దాఖలాలు. మరి ప్రభుత్వం మేము రిలీఫ్ ఇస్తున్నాము అంటే ఎవరికి పోతున్నది ఆ రిలీఫ్? ఇప్పుడు కూడా వీళ్ళు చెప్తున్నది ఏంటి అని అంటే వీళ్ళు స్వచ్ఛందంగా వచ్చి మాకు పైసలు వస్తలేవని చెప్తున్నారు. అక్కడ గవర్నమెంట్కి సంబంధించినటువంటి వాళ్ళు మరి కార్పొరేటర్కి సంబంధించిన వాళ్ళు ఎవరో కానీ మేము అందరికీ ఇచ్చేసినాం పైసలు అయిపోయినాయి ఇంకా ఈ ప్రాంతానికి వచ్చేటువంటి పైసలు ఏం లేవు అని చెప్తున్నారు. సో మేము ఇక్కడ నుంచి వాళ్ళని ఒకటే ప్రశ్నిస్తాం, మీరు ఎవరికి పైసలు ఇచ్చిండ్రు ఆ లిస్ట్ అయితే మీ తాను ఉంటుంది కదా ఆ లిస్ట్ బయట పెట్టండి. ఎవరికి పైసలు ఇచ్చిండ్రు ఎవరు మీ కాడ పైసలు తీసుకొని సిగ్నేచర్లు పెట్టిండ్రు ఆ లిస్ట్ ఒకసారి చూపించండి. ఏ ఇంటికి పైసలు ఇచ్చిండ్రు? ఇక్కడ ప్రతి ఒక్క ఇంటికి ఇంటి నెంబర్ ఉన్నది. ఏ ఇంటి నెంబర్ కింద ఎవరికి పైసలు ఇచ్చిండ్రో చూపించండి మాకు అని అడుగుతున్నాం. ఎందుకంటే వరద సహాయార్థం ఏదైతే మీరు చేస్తారో ఒకవేళ అందులో కనుక మీరు ఏదన్నా చేతివాటం ప్రదర్శిస్తే అది ఎవరన్నా కాదు అక్కడ ప్రభుత్వానికి తెలిసి జరుగుతుండొచ్చు ప్రభుత్వానికి తెలియకుండా జరుగుతుండొచ్చు. కానీ ఒకవేళ అట్లాంటిది ఏదన్నా అయితే అది క్రిమినల్ అఫెన్స్. దాని మీద ఖచ్చితంగా మేము కోర్టుకు కానీ పోలీసుల దగ్గర కానీ పోయేటువంటి అవకాశం మాకున్నది. ఇది మేము మా కోసం కాదు ప్రజల కోసం చేస్తున్నాం. ఇక్కడ ఉన్నటువంటి ప్రజలు మరి పడుతున్నటువంటి బాధలకు మీరు ఏం చేస్తారు అక్కడ సర్కారుగా కూర్చొని? ఒక్కటే విజ్ఞప్తి, ఇక్కడ లోకల్ ఎమ్మెల్యే గారు ఎవరైతే ఉన్నారో దయచేసి ఒకసారి ఇక్కడికి వచ్చి ఇక్కడ ఉన్న పరిస్థితుల్ని చూడండి. లోకల్గా ఉన్నటువంటి మీరు సహాయం అందిస్తున్నారు కావచ్చు ప్రభుత్వం సహాయం అందిస్తున్నది కావచ్చు కానీ లోకల్గా ఉన్నటువంటి నాయకులు ఎవరు కూడా సహాయం వీళ్ళ వరకు చేరనిస్తలేరు అనేటువంటిది వీళ్ళ వాదన. ఒక్కసారి మీరు వచ్చి చూస్తే అర్థమవుతుంది నిజంగా ఎవరికైతే అవసరం ఉన్నదో నిజంగా ఎవరైతే ఇవాళ రోజున ఇబ్బందులు పడుతున్నారో నిజంగా ఎవరైతే ఇళ్లలో తిండి తిప్పలు లేకుండా అన్నమో నారాయణని కూర్చున్నారో వాళ్ళకి ఇవాళ రోజున మీరు ఇచ్చేటువంటి సహాయం అందిందా అందలేదా అనేటువంటిది ఒక్కసారి వచ్చి ఇక్కడ మీరు చూసుకోవాల్సినటువంటి అవసరం ఉన్నది. ఒకవేళ కనుక జరిగినటువంటి పంపిణీలో